आदाब, जय हिंद, जय भारत। मैं ओहनान फातिमा, हम आपका हार्दिक स्वागत करते हैं बीटीएस न्यूज चैनल पर। बीटीएस न्यूज चैनल इंडिया की हर सच खबर आप तक पहुंचाते हैं। बहुजन समाज पार्टी अपने पार्टी ऑफिस में जो कन्वीन कर रहा है प्रेस कॉन्फ्रेंस को, तो आप लोगों को जो आया, आप लोग आप सभी लोगों को फिर एक बार शुक्रिया अदा करते हुए आज हैदराबाद शहर में पिछले 10 साल में जो लॉ एंड ऑर्डर सिचुएशन जो है बहुत बिगड़ती जा रही है, उससे हम बहुत कंसर्न है कि इतना बिगड़ गया हालत कि 10 तारीख 3 दिन पहले मार्कस एरिया में जो रहता है एक मशहूर सोशल एक्टिविस्ट, इसका नाम है शेख सईद बावजीर, तो पिछले 10 साल से वो बहुत अच्छा सोशल एक्टिविटीज़ करता रहा, लेकिन उसको बहुत जान का खतरा था और वो खतरों के बारे में हैदराबाद कोतवाल साहब को और अपना साउथ जोन पुलिस कमिश्नर को, डिप्टी पुलिस कमिश्नर को और कई पुलिस ऑफिसर्स को वो अपना बताया। न केवल पुलिस ऑफिसर्स को बताया बल्कि वो होम मिनिस्टर साहब को भी बताया था, तो मीर महमूद अली साहब को फ़ोन करके वो साहब मेरे मैं कमिश्नर ऑफ पुलिस को दिया दरखास्त और लोकल चंद्रानपुर पुलिस स्टेशन में दिया और एसीपी साहब को सबको दरखास्त दिया हिफाजत के लिए, मेरे को जान की खतरा है, मुझे लोग मार डालेंगे करके वो क्लियरली होम मिनिस्टर साहब को बताया। वो बताने के बावजूद भी उसका मर्डर जो है 10 तारीख को हो गया। इसका मतलब क्या है? ये तेलंगाना के रियासत में है कोई होम मिनिस्टर है तो क्या उसका हुकूमत चल रही है यहाँ पे? क्या होम मिनिस्टर साहब को ग्राउंड लेवल में जितने भी पुलिस ऑफिसर्स हैं उसके ऊपर काबू है? क्या हुक्म दिया होम मिनिस्टर साहब ने? क्या एक आदमी, एक मामूली सी आदमी, सोशल एक्टिविस्ट जो लोगों के लिए काम करता था, लोगों के जितने भी प्रॉब्लम्स है वो सॉल्व कर रहा था, उसका हिफाजत करने का अगर ये नहीं है तो होम मिनिस्टर साहब वो पद पे क्यों रहना? होम मिनिस्टर साहब तो क्यों, होम मिनिस्टर साहब ने पुलिस वालों को ये हुक्म नहीं दिया कि इसका जान बचाना, क्यों जान बचाने का हुक्म नहीं दिया, क्यों इसको प्रोटेक्शन नहीं दिया? और ये क्लियरली कहा कि किससे इसको खतरा है, उसका नाम भी बताया और कब कब क्या हो सकता, पूरा डिटेल पूरा वो टेलीफोन में होम मिनिस्टर को बताया। अब होम मिनिस्टर के ऊपर कोई चीफ मिनिस्टर है? मैं आज तेलंगाना के चीफ मिनिस्टर को बता रहा हूँ कि आपका होम मिनिस्टर काम कर रहे कि नहीं, कभी आप रिव्यू किया? तो बोल बोल के एकदम व्हाट्सएप में, फेसबुक में, यूट्यूब में बोल बोल के लोग को मार रहे और आप लोग कुछ नहीं कर रहे। आप बोल रहे तेलंगाना अव्वल नंबर का स्टेट है, 1000 करोड़ रुपए खर्च करके बंजारा हिल्स रोड नंबर 12 में पुलिस कमांड एंड कंट्रोल सेंटर हैदराबाद पुलिस के लिए आपने बनाया, तो इतना बनने के बावजूद और 1000 करोड़ रुपए खर्च करने के बावजूद भी एक मामूली सी छोटी सोशल एक्टिविस्ट जो लोगों के लिए काम करता था उसका हत्या हो गई। बोलिए केसीआर साहब, अब क्या हिफाजत कर रहे हैं? क्या आपका हुकूमत सही रास्ते पे चल रहा है? अब जब मामूली लोग जो गरीब लोगों के लिए काम करता है, जब वो लोग अपना हक और जुर्म के खिलाफ आवाज़ उठाए तो उसका हत्या हो रही है। अब आम जनता का हालत सोचिएगा, आप तो 200 पुलिसों के मतलब बंदोबस्त में आप रह रहे हैं अपना प्रगति भवन में और अपना होम मिनिस्टर साहब मिनिस्टर रेजिडेंशियल कॉम्प्लेक्स पद्मा टेंपल के पास रोड नंबर 10 पे वो अपना महल में रह रहे, तो गरीब लोगों का हालत बरकस हो रहा है। तो इसीलिए मैं ये डिमांड कर रहा हूँ तेलंगाना सरकार को, अर्जेंट जल्द से जल्द होम मिनिस्टर साहब को अपना पद से निकलना चाहिए, लोगों का हिफाजत के लिए, लोगों का भलाई के लिए निकलना चाहिए। और ओल्ड सिटी में मर्डर लगातार हो रही है और गांजा चल रहा है और चरस चल रहा है और वाइन शॉप, तो कभी हम नहीं सुने ओल्ड सिटी में वाइन शॉप के बारे में, आज वाइन शॉप गली गली में वाइन शॉप बेल्ट शॉप हो रहा है और यूथ पूरा इसी उसमें हुए। तो इसीलिए मैं ये डिमांड कर रहा हूँ कि अर्जेंटली ये एक्शन लेना चाहिए और जो भी गुनहगार है वो सबको अरेस्ट करना चाहिए और आने वाले दिनों में एक ड्रग कल्चर और जो लॉ एंड ऑर्डर के जो बिगड़ती हुए हालत के खिलाफ हम बहुजन समाज पार्टी हम पूरा हैदराबाद सिटी में एक दौरा भी करेंगे और हमारा साथ है आज जाने माने सोशल एक्टिविस्ट और लीडर
मौलाना खैरुद्दीन सूफी साहब, वो साहब भी मुस्लिम यूनाइटेड फेडरेशन के जरिए बहुत मतलब इंसाफ के लिए लड़ रहे और इसके खिलाफ बहुत जुर्म भी किए तेलंगाना के सरकार, फिर भी पीछे ना हटते हुए साहब तो अपना संघर्ष जारी कर रहे हैं। मैं आपको सबको आपके सामने धन्यवाद करता हूं और इसी बातों से मैं फिर एक बार तेलंगाना सरकार को ऐसे मर्डर्स को रोकने के लिए मैं डिमांड कर रहा हूं, ये बिगड़ती हुई हालत को रोकने के लिए, सुधारने के लिए मैं डिमांड कर रहा हूं। और जो भी गुनहगार है, जो भी ड्रग पेडलर्स है, जो भी नजायज रूप में वाइन्स भेज रहे, वो सभी लोग, जो भी यूथ को खराब कर रहे, वो सभी जितने भी गुनहगार हैं, जितने भी पावरफुल है, जितने भी दूर है उसका पहुंच है, वो लोग को पकड़ के चंचलगुड़ा और चेरापल्ली जेल में भेजना करके मैं डिमांड करते हुए मैं फिर एक बार आप सभी लोगों को धन्यवाद करता हूँ। ముస్లిం యునైటెడ్ ఫెడరేషన్ తెలంగాణ పెద్దలు ప్రెసిడెంట్ పెద్దలు గారు నేను మౌలానా ఖైరుద్దీన్ సూఫీ గారు కూడా ఉన్నారు. అలాగే నాతో పాటు మా స్టేట్ మైనారిటీ కోఆర్డినేటర్స్ అయిన అబ్రార్ హుసేన్ ఆజా, మౌలానా షట్టి మసూదీన్, అదేవిధంగా మరి ముజావైద్దీన్ జైత్యాల మైనారిటీ కన్వీనర్, అదేవిధంగా మా రాష్ట్ర కార్యదర్శి, అలాగే నార్త్ తెలంగాణ చేరికల కమిటీ చైర్పర్సన్ హర్షద్ హుసేన్ గారు ఉన్నారు. అలాగే నాతో పాటు మా రాష్ట్ర కోఆర్డినేటర్ డాక్టర్ వెంకటేష్ చౌహాన్ గారు ఉన్నారు. సో ఈరోజు తక్కువ సమయంలోనే కష్టమైన మరి ఈరోజు ఈ ప్రెస్ కాన్ఫరెన్స్కి వచ్చిన మీ అందరికీ కూడా హృదయపూర్వక ధన్యవాదాలు మరొకసారి. ఈరోజు మరి ఒక రెండు ముఖ్యమైన విషయాల మీద మీతో కొన్ని విషయాలు పంచుకోవాలని చెప్పేసి మిమ్మల్ని అందరినీ కూడా రిక్వెస్ట్ చేయడం జరిగింది. తెలంగాణలో శాంతి భద్రతలు క్షీణిస్తున్నాయి, మరి ముఖ్యంగా మహిళలకు రక్షణ కరువవుతుంది అన్న విషయం మీద మహిళలకు, సోషల్ వర్కర్లకు, స్వతంత్రంగా ప్రభుత్వం, పాలకుల, స్థానిక ప్రజాప్రతినిధుల అక్రమాలను ప్రశ్నిస్తున్న వారందరికీ అలా చాలా అంటే చాలా కష్టమవుతుంది తెలంగాణ. నిన్న మీరు పేపర్లో చూసుంటారు, స్పోర్ట్స్ స్కూల్, తెలంగాణలో స్పోర్ట్స్ స్కూల్ ఏదైతే ఉందో, మరి స్పోర్ట్స్ స్కూల్లో ఒక వెటర్నరీ డాక్టర్, అసిస్టెంట్ డైరెక్టర్ హోదాలో పనిచేస్తున్న ఒక వెటర్నరీ డాక్టర్ డాక్టర్ హరికృష్ణ రూల్స్కు విరుద్ధంగా మరి అక్కడ ఓఎస్డీగా పనిచేస్తూ ఆయన అమ్మాయిల పట్ల, అక్కడ చదువుతున్న పిల్లల పట్ల మరి అసభ్యంగా ప్రవర్తిస్తున్నారు, అక్కడ పనిచేసే మహిళా ఎంప్లాయీస్ పట్ల అసభ్యంగా ప్రవర్తిస్తున్నారని చెప్పేసి నేను ఒక పత్రికలో రావడం జరిగింది. మరి అలా నేను వెంటనే నిన్న ట్వీట్ కూడా చేయడం జరిగింది. ఇది ఏ రూల్స్ ప్రకారం ఆ హరికృష్ణ గారిని మరి పశు సంవర్ధక శాఖ అంటే అనిమల్ హస్బెండరీ, వెటర్నరీ సైన్స్ అండ్ అనిమల్ హస్బెండరీ డిపార్ట్మెంట్ నుండి ఆయనను క్రీడా శాఖకు ఆయనకి ఏమి స్పెషాలిటీ ఉందని పంపించండి, అలా నేను ప్రభుత్వాన్ని అడుగుతా ఉన్నాను. మరి స్పోర్ట్స్ స్కూల్కి ఒక వ్యక్తిని ఓఎస్డీగా నామినేట్ చేయాలంటే అతను ఒక క్రీడాకారుడై ఉండాలి, ఒక కోచ్ అన్న అయి ఉండాలి, లేకపోతే ఒక జాతీయ స్థాయిలోనో అంతర్జాతీయ స్థాయిలోనో కొన్ని పథకాలన్న సంపాదించి ఉండాలి, లేకపోతే ఒక టీమ్ యూనివర్సిటీకు క్యాప్టెన్ అయి ఉండాలి, క్రీడల్లో కొంతన్న ప్రవేశం ఉండాలి. మరి హరికృష్ణ గారికి ఏ స్కిల్ ఉందని, ఏ క్వాలిఫికేషన్ ఉందని ఇవాళ తెలంగాణ ప్రభుత్వం స్పోర్ట్స్ స్కూల్కు ఆయనను ఓఎస్డీగా పంపించింది. ఆయన కేవలం తెలంగాణ గెజిటెడ్ ఆఫీసర్స్ అసోసియేషన్ ప్రెసిడెంట్ అనేనా, లేకపోతే ఆయన మరి మంత్రి శ్రీనివాస్ గౌడ్ గారికి దగ్గరనేనా, మరి ఏ క్వాలిఫికేషన్తోని ఇవాళ డాక్టర్ హరికృష్ణ గారిని తెలంగాణ స్పోర్ట్స్ స్కూల్కు ఓఎస్డీగా పంపించారు? దీని మీద లోతైన విచారణ జరగాలి. ఈయన డిప్యుటేషన్ కేవలం 3 సంవత్సరాలే ఉన్నప్పటికీ కూడా మళ్ళీ 3 సంవత్సరాల నుంచి 2025 వరకు ఆయన డిప్యుటేషన్ను పొడిగించారు. ఆయనకి ఏ స్కిల్ ఉందని మరి డిప్యుటేషన్ పొడిగించారు? ఇవాళ మరి పశువర్తక శాఖ మంత్రి తలసాని శ్రీనివాస యాదవ్ గారు దీనికి సమాధానం చెప్పాలి. అదేవిధంగా మరి క్రీడా యువజన సర్వీసుల శాఖ మంత్రి, టూరిజం శాఖ మంత్రి శ్రీనివాస గౌడ్ గారు కూడా దీనికి సమాధానం చెప్పాల్సిన అవసరం ఉన్నది. మరి ఈరోజు అమ్మాయిలకు ఏం అగాధ్యాలు జరిగినా మనకు అక్కడ తెలియదు. ఈరోజు మరి దాని మీద ఎలాంటి విచారణ లేదు.
केवल तूतू मंत्र हरिकृष्ण सस्पेंड दुर्पने प्रयत्न इला प्रभुत्में मुख्यमंत्री गारिमां अर्जेंट दीनमीद सिटी स्पोर्ट्स स्कूल जरूरत दारणाल मीद मैं सिटे इंतवरकू इपड़ पत्रिकबी आदर बाधर रकर कार्यक्रम निजें या विद्यार्थुक वाल तलद्लू न्याय जरगे पत्रिका पत्रिकटी आ सीट द्वारा निजा रापटा प्रयत्न चाहिए प्रभुत् अदे विधा डाक्टर हरिकृष्ण मीद క్రిమినల్ చర్యలు కూడా ఎఫ్ఐఆర్ రిజిస్టర్ చేసి క్రిమినల్ చర్యలు కూడా తీసుకోవాల్సిందిగా నేను తెలంగాణ ప్రభుత్వాన్ని డిమాండ్ చేస్తున్నాను. అదే విధంగా మరి ఏ పరిస్థితుల్లోపల ఏ కన్సిడరేషన్స్ మీద ఏ క్వాలిఫికేషన్స్ ఉన్నాయని ఇలా శ్రీనివాస్ గౌడ్ గారు ఆ సంద ఫైల్ మీద సంతకం పెట్టిండ్రు. ఆ సంతకం పెట్టి ఆయనను 2025 దాకా ఓఎస్డీగా హరికృష్ణను నియమించడానికి ఆయనకు దోహదం చేసిన అంశాలు ఏమిటి, వాటి మీద కూడా శ్రీనివాస్ గౌడ్ పాత్ర మీద కూడా మరి దీని మీద పెద్ద ఎత్తున విచారణ చేపట్టాల్సిందిగా తెలంగాణ ముఖ్యమంత్రిని నేను డిమాండ్ చేస్తా ఉన్నా. ఈ విషయంలో ఆ బాధిత క్రీడాకారులకు ఆ పిల్లలకు ఆ అమ్మాయిలకు న్యాయం జరగకపోతే మేము వెత్తడి పోరాటానికైనా సిద్ధమవుతామని చెప్పేసి తెలంగాణ ప్రభుత్వాన్ని నేను డిమాండ్ చేస్తా ఉన్నా. ఇలా మీరు ఎలాగూ గ్రామీణ ప్రాంతాల్లో క్రీడలకు సహాయం చేయడం లేదు, మీరు పట్టణ ప్రాంతాల్లో క్రీడలకు సహాయం చేయడం లేదు, ఎక్కడా మీరు క్రీడలకు అవసరమైన ఇన్ఫ్రాస్ట్రక్చర్ను డెవలప్ చేయడం లేదు, కేవలం బోర్డులు పెట్టి చేతులు దులుపుకుంటున్నారు. క్రీడాకారులు ఈ తెలంగాణలో ఈ టీఆర్ఎస్ పాలనలో జరిగినంత అవమానం క్రీడాకారులకు ఎక్కడ జరగలేదు. అలాంటి పరిస్థితుల్లో లేకలేక గ్రామీణ ప్రాంతాల్లో మరి ఎలాంటి వసతులు లేవని స్పోర్ట్స్ స్కూల్కు అమాయకమైన అంటే చాలా చక్కటి నైపుణ్యం ఉన్న క్రీడాకారులు అమ్మాయిలు అబ్బాయిలు స్పోర్ట్స్ స్కూల్కి వస్తే మీరు ఇలాంటి కీచక ఓఎస్డీలను రూల్స్కు విరుద్ధంగా పంపించి వాళ్ళ జీవితాలను నాశనం చేస్తూ ఉన్నారు. మనం ఎక్కడో ఢిల్లీలో ఒక బ్రిజ్ భూషణ్కి వ్యతిరేకంగా మరి రెజ్లింగ్ క్రీడాకారులు చేసిన పోరాటం చూసాం, కానీ ఇలా మన రాష్ట్రంలోనే బ్రిజ్ భూషణ్లు ఉన్నారు, మన రాష్ట్రంలోనే మణిపూర్ లాంటి సంఘటనలు జరుగుతున్నాయంటే చాలా బాధ అనిపిస్తున్న తెలంగాణలో ఈ కేసీఆర్ గారి ప్రభుత్వంలో ఇంతటి ఘోరాలు జరుగుతూ ఉన్నాయని చెప్పేసి ఈ సందర్భంగా తెలంగాణ ప్రజలకు నేను తెలియవలసింది. ఇక రెండో విషయం, ఎంత ఘోరం అంటే తెలంగాణలో శాంతి భద్రత వ్యవస్థ ఎంత ఘోరంగా మరి దిగజారిందంటే 3 రోజుల క్రితం హైదరాబాదు చంద్రాయణగుట్ట పోలీస్ స్టేషన్ లిమిట్స్ లో షేక్ సయీద్ బాబాజీ ప్రాంతాల్లో క్రీడలకు సహాయం చేయడం లేదు, మీరు పట్టణ ప్రాంతాల్లో క్రీడలకు సహాయం చేయడం లేదు, ఎక్కడా మీరు క్రీడలకు అవసరమైన ఇన్ఫ్రాస్ట్రక్చర్ను డెవలప్ చేయడం లేదు, కేవలం బోర్డులు పెట్టి చేతులు దులుపుకుంటున్నారు. క్రీడాకారులు ఈ తెలంగాణలో ఈ టీఆర్ఎస్ పాలనలో జరిగినంత అవమానం క్రీడాకారులకు ఎక్కడ జరగలేదు. అలాంటి పరిస్థితుల్లో లేకలేక గ్రామీణ ప్రాంతాల్లో మరి ఎలాంటి వసతులు లేవని స్పోర్ట్స్ స్కూల్కు అమాయకమైన అంటే చాలా చక్కటి నైపుణ్యం ఉన్న క్రీడాకారులు అమ్మాయిలు అబ్బాయిలు స్పోర్ట్స్ స్కూల్కి వస్తే మీరు ఇలాంటి కీచక ఓఎస్డీలను రూల్స్కు విరుద్ధంగా పంపించి వాళ్ళ జీవితాలను నాశనం చేస్తూ ఉన్నారు. మనం ఎక్కడో ఢిల్లీలో ఒక బ్రిజ్ భూషణ్కి వ్యతిరేకంగా మరి రెజ్లింగ్ క్రీడాకారులు చేసిన పోరాటం చూసాం, కానీ ఇలా మన రాష్ట్రంలోనే బ్రిజ్ భూషణ్లు ఉన్నారు, మన రాష్ట్రంలోనే మణిపూర్ లాంటి సంఘటనలు జరుగుతున్నాయంటే చాలా బాధ అనిపిస్తున్న తెలంగాణలో ఈ కేసీఆర్ గారి ప్రభుత్వంలో ఇంతటి ఘోరాలు జరుగుతూ ఉన్నాయని చెప్పేసి ఈ సందర్భంగా తెలంగాణ ప్రజలకు నేను తెలియవరుస్తున్నాను. ఇక రెండో విషయం, ఎంత ఘోరం అంటే తెలంగాణలో శాంతి భద్రత వ్యవస్థ ఎంత ఘోరంగా మరి దిగజారిందంటే 3 రోజుల క్రితం హైదరాబాదు చంద్రాయణగుట్ట పోలీస్ స్టేషన్ లిమిట్స్లో షేక్ సయీద్ బాబజీర్ అని ఒక సోషల్ యాక్టివిస్ట్ ఒక వర్కర్ ఆ ప్రాంతాల్లో ఉండే పేద ప్రజల జీవితాలను బాగు చేయడం కోసం ఆ సమస్యలు మున్సిపాలిటీలో కానీ లేకపోతే వార్డులలో కానీ డివిజన్లలో కానీ బస్తీలలో కానీ ఎలాంటి సమస్యలున్నా ఆ సమస్యలను ప్రభుత్వం దృష్టికి ప్రభుత్వం కానీ అధికారుల దృష్టికి తీసుకుపోయే పని చేస్తున్న మరి షేక్ సయీద్ బాబజీర్ అని ఒక సోషల్ వర్కర్ను ఎంత ఘోరంగా మర్డర్ చేసిండే అంత ఘోరంగా మరి ఆయన అపార్ట్మెంట్లోకి దూరి దుండగులు మర్డర్ చేసిండు. ఈ మర్డర్లో ఈ మధ్య కాలంలో మరి హైదరాబాద్ నగరంలో మరి ముఖ్యంగా ఓల్డ్ సిటీలో చాలా ఎక్కువగా అయినాయి. దీని మీద నిజంగా తెలంగాణలో ముఖ్యంగా మేము చాలా చాలా కన్సర్న్గా ఉన్నాం. ఇది ముఖ్యంగా బాధితులు
చివరికి హోమ్ మినిస్టర్ మహమూద్ అలీ గారికి మమ్మల్ని మర్డర్ చేయబోతున్నారు అని చెప్పినా కూడా యాక్షన్ జరగలేదంటే దయచేసి తెలంగాణ ప్రజలు ఆలోచించాలి. మరి ఇయాల తెలంగాణ రాష్ట్రంలో హోమ్ మినిస్టర్ మహమూద్ అలీ గారు ఉన్నారా లేరా, ఉంటే వారికి ఏమైనా పవర్స్ ఉన్నాయా లేదా, వారి మాట పోలీసులు వింటున్నారా లేదా, ఆయన పోలీసులకు ఏమైనా ఆదేశాలు ఇస్తున్నారా లేదా అనేది ఒకసారి చూడండి. ఆ వీడియో తీయండి ఒకసారి. ఈ ఆ చనిపోయిన వ్యక్తి చనిపోక ముందు నన్ను మర్డర్ చేస్తారని చెప్పిన హోమ్ మినిస్టర్ తో మాట్లాడిన కన్వర్సేషన్ ఇప్పుడు మీకు వినిపిస్తాను మిత్రులారా, ఒక్కసారి వినండి. तीन महीने पहले भी मैं कंप्लेंट दिया था कॉल रिकॉर्डिंग के साथ मेरा मर्डर कर देते बोले तो एक आज तक उसकी एफआईआर नहीं करे. कल फिर रात में मेरे को व्हाट्सएप पे फिर मैसेज आ करके मेरे को मार देते बोल रही, वो भी कंप्लेंट दिया कल रात में जाके फिर अभी तक भी एफआईआर नहीं करे उसकी. ये शादी वाले एमआईएम के चेयरमैन है येलपल्ली म्युनिसिपल में, मैं आवाम का काम बताता हूँ ना तो काम नहीं बताना बोल के मेरा को जुलम कर रही. तो पुलिस क्यों काम नहीं बढ़ जा रही था, लेकिन डीजीपी साहब का एक्नॉलेजमेंट है, सीपी साहब का एक्नॉलेजमेंट है मेरे के तीन महीने पहले का कॉल रिकॉर्डिंग के रात से चलाने में पुलिस एफआईआर करी आज तक हो तीन महीने पहले की जब करती तो आज आज नहीं करते थे मेरे को फोन मैं मुझे लेता मैं तो यही करते थे उन्होंने वहां అన్ఫార్చునేట్లీ హోమ్ మినిస్టర్ గారితో మాట్లాడిన తర్వాత కూడా మరి ఈ వ్యక్తి మర్డర్ అయింది.